香噴噴雞湯熱乎乎上桌，筷子一撥，骨肉分離，雞湯中紅棗清香味滿溢。香腸、蒟蒻凍加入紅棗，尋常口味也很新鮮。 所以這就是你們的創意料理。 對，這是我們紅棗創意料理，裡面加了紅棗跟蝦仁。 紅棗蝦仁，平常我是不會把它們想在一起啦，對不對？ 對啊，一般人都不會把它想在一起啊。欸，對，上盤呢，來做個點心。 哦，嘗嘗看我做的點心，空中總和色，看起來很美味。 還有， 還有。 紅棗入菜不只點綴，新鮮紅棗靠機器30個小時可乾燥。楊振華硬是多花了10倍時間，讓烈日慢慢照。 那這種日曬10天的話，它裡面有果糖，它可以慢慢去發酵，發酵之後它可以轉成多糖。 紅棗甜度超過20度，是苗栗公館特有的好品質，分辨優劣有個撇步。 像比如完好來曬的，它整顆的顆粒啊找不到縫，裂果一定會有一個收的一個口。 原是土地代書的楊振華，滿口的紅棗精。多年前看果農曬果卻滯銷，自詡當公館紅棗的守護神。 像今年的紅棗的價值，光乾的部分哈，都比以往都成長了3倍哈，加上今年又歉收，所以今年的那紅棗乾呢都飆到400。 現在餐廳一年6000斤的保證使用量，時常需要向農戶收購，供不應求。 欸，不夠，真的不夠呢。今年我們要省省用啊。 以紅棗為主題發展主題餐廳，楊振華說他真的的確有很強的危機感，因為在公館這裡過去有好多的特色產業，可是柿子被新埔取而代之，現在陶瓷想到鶯歌，而芋頭被大甲給取代了，剩下的紅棗這個產業鏈千千萬萬不要裂解，而他正在努力。 嚐看啊，𠊎做个點心，看著當好食。嚐看啊，𠊎做个點心，看著當好食。